안녕하세요, 찐사TV입니다. 여러분, 비염하면 뭐가 떠오르시나요? 보통은 코막힘이나 콧물이 떠오르지 않으신가요? 흔히 비염 증상으로 알려져 있는 코막힘, 콧물 외에도 비염을 의심할 수 있는 증상이 있습니다. 코막힘, 콧물, 재채기 이 세 가지 증상이 하나도 없는데 비염, 즉 코에 문제가 있을 수 있다는 거죠. 오늘은 그 증상들이 무엇인지, 왜 그런 생뚱맞은 증상들이 비염일 수 있는 건지 알아보려고 합니다. 어떤 알레르기 항원 또는 환절기에 비염이 심하신 분들이 굉장히 많은데요. 비염뿐만 아니라 눈 간지러움을 호소하시는 분들이 많습니다. 물론 결막염일 가능성도 있지만 일부는 비염 때문에 생긴 눈 간지러움일 수 있습니다. 우리의 눈과 코는 서로 연결되어 있습니다. 코와 눈을 연결하는 통로를 누비관이라고 하는데, 비염, 즉 코의 염증이 이 누비관에 타고 올라가 눈에 침투하여 간지러운 느낌이 들 수 있어요. 특히나 코 쪽이랑 가까운 눈 부분이 간지러울 때 비염 때문일 확률이 높습니다. 평소에 코막힘, 콧물도 심한데 눈까지 간지럽고 말썽이라면 비염으로 인한 눈 간지러움일 수 있으니 비염을 치료하는 데 집중하면 이런 증상도 호전이 될 수 있습니다. 이 증상들은 지난 영상에서도 설명했듯이 인후두염증 또는 축농증과 같은 증상인데요. 비염으로 생성된 콧물이 목으로 넘어가서 걸려 있거나 위산 역류로 인해서 이런 증상이 나타날 수 있습니다. 특히나 환절기에 목, 이불감이 심해진다면 비염으로 인한 후비로일 가능성이 높아요. 우리 코에서는 하루에 300에서 600ml의 분비물을 부비강을 통해서 생성합니다. 자연적으로 나오는 분비물이 알레르기, 비염 등으로 인해 양이 증가하거나 점도가 끈끈해지면 분비물이 코에서 목으로 넘어가는 느낌이 들거나 목에 고인 듯한 느낌이 들면서 거리기도 하고 잘 빠져나오지 않아서 답답함을 느끼게 되는 거죠. 그래서 가래낀 느낌이 무엇 때문인지 정확한 문진과 검사를 통한 진단이 필요합니다. 유난히 환절기에 기침이 심해진다면 비염 때문임을 의심할 수 있습니다. 위에서 설명했듯이 콧물의 양이 증가하여 코가 목 뒤로 넘어가면서 목을 자극하면 기침이 날 수 있습니다. 또 알레르기 증상으로 목 점막이 예민해져서 가벼운 자극에도 이물질로 인식해서 기침을 만들어내는 거죠. 기침이 있다고 폐나 천식 등 폐의 문제를 생각할 수도 있지만 알레르기 비염으로 인한 기침일 수도 있으니 정확한 검사를 통해서 적절한 치료를 받는 것이 좋습니다. 만약 숨소리가 쌕쌕거린다든지 호흡하는데 숨이 좀 찬다든지 가래에서 찐득한 가래가 나온다면 폐 엑스레이를 찍는 등 내과에서 정밀 검사를 받아보시는 것이 좋습니다. 비염으로 코막힘, 콧물, 코 간지러움 등 코에 대한 모든 증상이 나타나는 것은 흔하지만 코에서 피가 나는 경우는 드물다고 생각하실 텐데요. 비염 증상이 심해지는 환절기나 겨울철에 특히 코피가 자주 나는 환자분들이 있습니다. 비염 때문에 코가 불편하여 본인도 모르게 코를 자주 판다거나 만진다거나 비중병 망곡증 때문에 코를 남들보다 세게 풀면 점막이 약해져서 코피가 자주 날 수 있습니다. 특히나 콧물에 붉은 피가 섞여 나온다면 코 안에 점막이 자극되어 있다는 흔적이니 자기 전 안연고리 독보에서 코점막을 건조하지 않게 해주시는 것이 중요합니다. 오늘은 흔하지 않는 비염 증상 4가지에 대해 알아보았는데요. 이런 증상들이 심하거나 반복된다면 근처 이비인후과에서 정밀 진단 받으시고 정확한 치료 받으시기 바랍니다. 그럼 다음에 또 유용한 정보로 만나요. 안녕.